މީގެ އިތުރު މިއަދުގެ ޖަލްސާގަ ވަނީ Convention on the Recognition and Enforcement of Foreign Arbitral Awardsގަ ރާއްޖޭން ބައިވެރިވުމުގެ މައްސަލަ ޤައުމީ ސަލާމަތާ ބެހޭ ކޮމިޓީއަށް ފޮނުވުމަށްވެސް ފާސްވެފަ. މިކަމާ މެދު ބަހުސް ކުރައްވަމުން ބައެއް މެމްބަރުން މިއީ މުހިއްމު މުއާހަދާއެއް ކަމަށް ވިދާޅުވެފަ ވާއިރު، އަނެއްބައި މެމްބަރުން ވިދާޅުވެފަ ވަނީ މި މުއާހަދާގަ ބައިވެރިވުމުން މައްސަލަތަކެއް ދިމާވާނެ ކަމަށް. މިއަދުގެ ޖަލްސާގަ ވަނީ ކުށްކުރުން ހުއްޓުވުމަށް ޚާއްޞަ ފިޔަވަޅުތަކެއް އެޅުމުގެ ބިލް ޤައުމީ ސަލާމަތުގެ ކޮމިޓީއަށް ފޮނުވުމަށްވެސް ފާސްކުރައްވާފަ. ޖެނީވާގަ ހުންނަ އެކުވެރި ދައުލަތްތަކުގެ އޮފީސްތަކަށް ކަނޑައަޅުއްވާފަ ހުންނަވާ ދިވެހިރާއްޖޭގެ ސަފީރު އިރުތިޝާމް އާދަމް އެ މަގާމުގެ އިތުރުން ވޯލްޑް ޓްރޭޑް އޯގަނައިޒޭޝަނަށާ ސުވިޒަލެންޑްގެ ސަރުކާރަށް ދިވެހިރާއްޖޭން ކަނޑައަޅުއްވާފަ ހުންނަވާ ސަފީރުކަމަށް ކަނޑައެޅުމަށްވެސް ވަނީ މިއަދުގެ ޖަލްސާގަ ފާސްކުރައްވާފަ. މިއަދުގެ ޖަލްސާގަ ބްރޯޑްކާސްޓިން ބިލާ ބެހޭގޮތުންވެސް މެމްބަރުން ބަހުސް ކުރައްވާފަވޭ. އަދި